분이 받으실 겁니다. 국가를 받아서 한명 쉬고서 한 분만 주고 내려놓는 그러니까 개별 촬영 끝나고 단체 촬영을 하는데 사회자님 정인치 해주세요. 네. 지금 대통령님께서 입장하십니다. 지금부터 장성진 바로 인사명령을 낭독하겠습니다. 공군 중진급과 동시에 해군 참모총장으로 공군 중장 손성락을 대장 진급과 동시에 공군 참모총장으로 합니다. 삼정법의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 이어서 배우자에게 꽃다발을 증정하시겠습니다. 이어서 배우자와 함께 기념사진을 촬영하시겠습니다. 다음은 육군 참모총장 김규하 대장입니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 이어서 배우자와 함께 기념사진을 촬영하시겠습니다. 다음은 해군 참모총장 강동 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 이어서 배우자와 함께 기념사진을 다음은 수치를 수여하시겠습니다. 감사합니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 배우자에게 꽃다발을 증정하시겠습니다. 이어서 배우자와 함께 기념사진을 촬영하시겠습니다. 다음은 연합사 부사령관 김성민 대장입니다. 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 이어서 배우자와 함께 기념사진을 촬영하시겠습니다. 다음은 이작전 사령관 김호복 대장 수치를 수여하시겠습니다. 이어서 진급자와 기념사진 촬영하시겠습니다. 이어서 배우자와 함께 기념사진을 촬영하시겠습니다. 마지막으로 지상작전사령관 주성훈 대장입니다.
수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하겠습니다. 배우자에게 꽃다발을 증정하시겠습니다. 이어서 배우자와 함께 기념사진을 촬영하겠습니다. 이어서 단체 기념사진 촬영이 있겠습니다. 모두 무대 위로 올라와 네, 수고하셨습니다. 접대실로 모시겠습니다. 네, 이상으로 장성 진급 신고 및 3전급 수여식을 마치고 한담장으로 이동하시겠습니다.